chưa bàn tỏ sau mà trên ba cái trận tỷ phí cứ lục bàn đặt kiếm hiện ở cái này dục cầm hôn khmai real estate đã lang một cuộc bàn chun sao rồi dạp bê bàn pin nhiệt tỷ bà chưa bàn thông nhưng bà xôn nhầm riệp số cả nạc cam cá bà sáng phiêu cái này vô bọn ông từng ở đây mình tập pin ở pin đi hãy có số ở côn bằng đặt tha đây đại ở tiền cho mau tổ tập bàn khi mà mình cái vô là bàn chơi đúng cảm thấy nên lực chỉ pi hay để bàn chơi đúng នៅ ពេល និយាយ ពាក្យ ថា ដែល ដឹក នាំ នឹង ភាសា ខ្មែរ យើង និយាយ តែ និយម ពាក្យ ថា មេ អញ្ចឹង ពាក្យ ថា មេ នឹង មនុស្ស ជា ច្រើន ក៏ ចង់ ធ្វើ មេ អ្នក ដែល ចង់ ធ្វើ មេ ភាគ ច្រើន គឺ មនុស្ស ដែល មិន ដែល បាន ធ្វើ ជា អ្នក ដឹក នាំ គេ នៅ ពេល ដែល មាន វ័យ នៅ ក្មេង មិន ទាន់ បាន ធ្វើ អ្នក ដឹក នាំ មិន ធ្វើ មេ គឺ ខ្លួន ឯង ចង់ ធ្វើ ខ្ញុំ ធ្លាប់ សួរ មនុស្ស ជា ច្រើន ដែល នៅ ក្មេង គឺ គាត់ ចង់ ធ្វើ ជា អ្នក ដឹក នាំ ប៉ុន្តែ ដល់ ពេល ដែល គាត់ ខ្លាច ដឹក នាំ ហើយ គាត់ នឹង ដឹង ថា ត្រូវ ដឹក នាំ យ៉ាង ម៉េច អញ្ចឹង đám bay khai nhận năm mới tại thêm tiểu bay khai bị người ta chen ăn hay nó không bay giá bay cho bọn nên đẹp nó rất trên bị phục nạc khai chôm ai để dây tha không bay để giá cá bay na có ai bậc cao đẹp nó bàn đây còn để tha sòng cung na mà đồ nâng sòng cung na mà đồ nâng chân đẹp nó để trên không sòng cung mối cứ có chỉ đẹp nó không sòng cung nông biết chắc cái tên dây tha sọc cao sòng kìm trời can nẹt khăng bờ sọc xanh sáng trời can nẹt che đằng chẳng số thà ta nó khăn ông sầm máy ca đây lầm bạ dương này gì bị khăn ông sầm máy ca khăn máy cả hòm cho ta miên đặc nom ớt cứ bị miên bài đặc nom khăn ông chấm non nồng cho nó khăn ông sầm máy bài chấm non miên nom ớt cứ miên bị đám nơi pe để miên sừng kềm kỹ thuật ca nè để bạc cái hàng ấy đi yết thực sát thôi sừng kềm đồng bay đồng đập chỉ chuẩn cho pe bài chấm non nơi yết thuật ca để bạc cái đi yết thực sát hàng thôi sừng kềm để ớt lời nơi bờ tây dương miên sơn được phía bình bờ đồ bộ away yết thuật ca cứ nè miên yết thực sát riệp trong cái buôn rô xì bây giờ bọn ấy bên này dây ẩm pin đặt nón được gì bị cang nghe xem xíng kê cầm rõ xua tha ta nè thừa vậy à chỉ tôi tới cứ kim mưa tới khi ai biết là máy ban tan mà vậy sầm đấy cay bị cá hay nữa bỏ chỉ cho nó tiếp sầm lại được nón khiếm này dây ẩm pin là cái nã tôi tới nón được không cru sa mà cho ta không cru sa mới bây giờ các bạn nã tôi bằng cách ban chỉ cru sa đã lo mùi hay bây giờ các bạn khác nón chẳng mạnh chỉ tôi tới nơi khăn ông bật tốp nên nhóm khơi sắp tay phía chở cứ mình để sắp mà chùm nốn phía chở chả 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 nhu hoàn hay mình bù bong bong mà chùm nốn này vay chả chứ không mình chùm ngó chả chả để tôi nơi khăn ông cổ xa chỉ ủ tư hót đôi chìa khăn cổ xa khi ông chẳng chỉ tôi tới khi ông nhìn rô xì mà nét mình thông qua mình tôi chẳng mình kì sủa chờn hái dương mình con bầy nè dương cho ai con như khai dạng nòm ta ở vay khá là dương tôi thừa đức khi ông dễ chẳng mật phe cầm cù sa sòng cung sát tai chỉ phải mũi nè ca bằng ca nè đặc nòm chẳng sa nhiệt chỉ phải mũi đại phe pon đặc ca bằng ca đặc nòm mật phe cả đôi khnì bởi mật phe là ó dương là ó mật phe mà là ó cái dương tam tàu sòng cung đôi khnì chẳng sòng cung bài ná cứ mũi dương bài ngoài nơi phong ca rosi ro thay ngay cứ dương mi tầm niệm nôi mũi chỉ tràn chẳng chuông ca cù sa có bà đam tha cho cây lô dương mi nở vây đài mình bật đài chẳng dây tha มนุษย์ประหลาดปัญหาประชมคือคลายเนื้อเรื่อยเธอสิปุ๊บไปจะบอลนั่นคือจะปัญหาบารมีช่องเคยมีจระประจีฉลาดคือเรื่องมีสไลงี้แข็งกระเปี่ยมวยเด็กชมตาเนี่ยใจให้กวาดสกับเจ็ดคือยมนิยธาย่อมกุมเฮียงมีนปรปนแต่มวยมีนโกนใบเนี่ยจบก็ชมมีแต่ปัญหาในมันไอมีเลือดเป็นดึกบานจังดามใบบังการวัปปะท้อจีนเด็กน้องของครูซามวยประดามเจนปีปีน่ะชมในใจลังเวงประดามเจนปีกับตาฉลาดยังกัตตาครูซากัตตาหมดเพียกัตตาสังคมนึกกัตตาเนึกกัตตาปฏิจิตปัญไตกัตตาแต่ทำยังไงคือกัตตาครูนัยปรอสันเบยงมันไอกุกกรครูนัยแต่ยังกุกกรในนาบานตัวแต่ยังบอกครูนัยนั่งยังกุกกรครูนัยบานกุกกรเลือกครูนัยตัวเลือกไปคละกุกกรตัวเลือกพิบหลงงงคลายหรือบอกครูนัยกุกกรพิบอมนู้ดหรือบอกครูนัยกุกกรตัวเลือกตั้งในห้าหรือบอกครูนัยกรุ๊ปกรุ๊ปเลือกเป้หรือเลี้ยละครนัยยื่นไอ้กรุ๊ปกรุ๊ปครนัยบ้านเติมยื่นไอ้กรุ๊ปกรุ๊ปเนตดอตเตยเนตดอตเตยนั่งกรุ๊ปกรุ๊ปไปนะคือกรุ๊ปกูซ่ากรุ๊ปฮุนให้หนึ่งเนตจิตแข็งเนื้อสังคมหลักหนึ่งละจังดำไปบังคับไปยากะฮัลออนของกรุ๊ปซ่ามุ้ยกูยื่นไอ้จิตเด็ดนอมบ้านคือยื่นชี้อันนับชี้บ่าตราอุตัยบังไฮเนอเอาไว้แต่ล้อจุบกูนดูดูจิตช้างดูที่ฮอทฮาเบอร์ซนเจ็บประเดี๋ยวปวนประเดี๋ยมีนใส่ปปอนเล่นระบายสู้ถักกรูซานังแอโกนังทอมลางไงเขาจิ้มหรือล้อการอ่อนเมื่อปงมานายปรกล้างประเดี๋ยวเมียนเซย์เงยดาวเล่นพักซีนเตอร์ปปอนเล่นระบายจัง
ขมีเป็นน้าปัดได้เป็นน้าเลยให้กลมชงอตะกรูซาไปนั่งโกนกับมาโกนเด็ดทมนั่งไรแล้วคือครองปัญญาการมวยเด็ดควักเพียบก็ขนาดนั่งไปเด็กกอดเพียบควักเพียบก็ขนาดควักก็เอาปรุงเปลี่ยนปัดได้ปรุงไอ้ปุ๊กมาได้เกิดตะครูนัยจังโกนนั่งไงกล้าบ่จังใครจะเด็กน้อมคือไอ้ใครจะน้อมขนมในอ่ะก็ไอ้เอาโกนมีกลุ่มนมจังโกนใครเด็กน้อมได้ปัดในขนมในอ่ะก็จังตาสังคมยังจังบ้านเด็กน้อมได้ล้อหรืออัด จีตัวเต้นนักลงเวทีการจีจันนักลงสืบเพื่อจีจันเกย์บ่งเรียนมนุษย์อัคราจีมนุษย์ละอ้อในนักนำละอ้อจังบอกลูกจังเอาบอบพิดาลูกเนี้ยจังคลาจีมนุษย์ละอ้อช่วยมีจะบอลมวยจำนวนจังเอาโกนเจ้ายืมคลาจีมนุษย์ละอ้อตีมวยยืมเต้นละอ้อครัวในมนุษย์เพราะดมน้ำบุญยังได้เต้นตอมแฮมมีนสไลนีกระแฮมพักซีดาวยุบเรียบนะแฮมเลยละใบไฮมวยเดียดแฮมทัวไว้ได้ เกมมันโจจัดตอมไอบานบ่ซึ่งยีตอมบานได้ไอมีครูทักลุนนึกไปดิยืนตอมบานหายยืนสลังครูซาต่อครุนนี่ได้เด็กนี่จังเอาไว้เด็กชมตอมคือทอมน้าปลอกเปล่าบ่เล่นระบายพายเจียเมียนใบโฮบ่เนี่ยได้เล่นระบายแต่สบอสใบเจอกับลูกอ่อนเลยจังนี่ได้เอาไว้เชื่อดำน้องเด็กชมกูเกิดพิจารณาคือสมตอมการเล่นระบายซีซองบ่ซึ่งยีพักซีได้เล่นยกไปดำเสริมเมียนอภิเฉินนี่ได้ครูทักยังเก๋คือระบายซีซองนึงมอง จังครูซาโมได้เมียนปุ่มมาได้สลังโกนอบรมโกนเธออำเภอออกกรุบแยงยมกฐาครองปลายยักษ์ก็ได้โปปิงดอกกาสลายมนุษย์เจตนานั้นครูซานั่งจิตครูซามีสเปียมกุลให้โกนได้ทมทวนนักครูซานั่งหนึ่งคลาดเจ้าจิมหนึ่งล้อของสังกุลหนึ่งเตจิตจิตจังกร้อยยมบาสมออกกรุบกระดักกรรมการให้หนึ่งบอระธาบันดองเตี้ยได้ปอเปย์วิลีอาคยมยีรวมได้ยมกฐายีจอบยมเตวิญญาณวยยมมีการกิบันต้อนปัจจัยแข่งในรีกฐาแฮมรถเจ้าขี้เนี่ย เอาไปจ้างยมท่าบ่มรัดเจ้าเนี้ยชมหนึ่งคุยต่อจับเอาคนเชิญมาจ้าสมอกคนเราบัดดัดกิมเฮียงอาการในโยกกรมหนขมายเรียสเตดนางใบโมตนางเพียบต่อเอาดองอุดมในกูสักยมนั่งมนุษย์เชียด